ម្សិលមិញយើងដឹងហើយក្រោយពីខ្ញុំធ្វើការស្រាវជ្រាវមួយរយៈមកខ្ញុំបានកំណត់បាននៅមនុស្សដែលនាំតំណែងពីថៃចូលមានច្រើនមានអុកញ៉ាមានឈ្មោះនេះឈ្មោះនោះបាទយកមកពីថៃអ្នកខ្លះនាំគ្រឿងទេសអ្នកខ្លះនាំគ្រឿងផលិតផលប្រើប្រាស់អ្នកខ្លះនាំខោអាវអ្នកខ្លះនាំគ្រឿងសម្អាងអ្នកខ្លះនាំសាច់បកកអ្នកខ្លះនាំអីប៉ុន្តែអ្វីដែលខ្ញុំបារម្ភជាងគេពាក់ព័ន្ធនឹងម្ហូបអាហារចំណីអាហារកន្លងមករដ្ឋាភិបាលបានចាត់វិធានការបិទផ្អាកការនាំចូលបន្លែហើយនិងផ្លែឈើគ្រប់មុខបន្លែស្រស់ផ្លែឈើស្រស់គ្រប់មុខប្រេងសាំងប្រេងកាតប្រេងកប៉ាល់ហោះប្រេងខ្មៅនិងសាំងយន្តហោះបាទគឺយើងបិទអត់មានទេសូម្បីតែអ៊ីនធឺណិតអីអគ្គិសនីអីគឺយើងបិទយើងលែងយកត្រូវការពីប្រទេសថៃតែខ្ញុំតំណែងអីផ្សេងបងប្អូនលួចលាក់មិនលួចលាក់ទៅខ្ញុំមិនផ្ដោតខ្លាំងទៅដូចជាចំណីអាហារទេពីព្រោះប្រទេសកំពុងតែឆ្លោះគ្នាជាសត្រូវស៊ីសាច់ហត់ឈាមគេហ៊ានយក S16 មកទម្លាក់ក្របបែកប្រព័ន្ធណានៃរាប់តោនសម្រាប់យើងបំផ្លាញប្រាសាទយើងបំផ្លាញវត្តអារាមយើងបំផ្លាញសម្រាប់អាយុជីវិតប្រជាជនយើងកងទ័ពយើងនគរបាលយើងណាអញ្ចឹងបច្ចុប្បន្នថៃកម្ពុជាខ្លាយទៅជាសត្រូវមួយដែលมันអាចសះផ្សាបានទេវាត្រូវការពេលវេលាយូរអង្វែងតទៅទៀតដូច្នេះដើម្បីឲ្យសេដ្ឋកិច្ចថៃចុះខ្សោយពីព្រោះតំណែងថៃចូលមកកម្ពុជាមួយឆ្នាំ5000ទៅ6000លានដុល្លារនេះហ្វមតួលេខដែលគយបង្គន់នៅអាលួចលាក់ទៀតសឹងថាចូល10000លានដុល្លារបាទអញ្ចឹងយើងគឺជាទីផ្សារមួយដ៏ធំរបស់ថៃដែលធ្វើឲ្យសេដ្ឋកិច្ចថៃដើរហើយរហូតដល់ថៃមានសមត្ថភាពយកលុយពីយើងទៅទិញយន្តហោះទៅទិញកាភ្លើងទៅទិញផ្សែងពុលទៅទិញក្របបែកចកោមមកសម្រាប់យើងស្រស់នឹងភ្នែកបើយើងជាជាតិសាសន៍ខ្មែរមួយយើងមើលឃើញការជឿចាប់នេះណាយើងឈឺចាប់ណាស់គេឈ្លានពានទឹកដីយើងគេសម្លាប់កងទ័ពយើងប្រជាជនយើងប្រជាជនរាប់ម៉ឺនរាប់សែនអ្នកខ្លាយជាជនភៀសសាត់ណាបន្សល់ឲ្យមានស្ត្រីមេម៉ាយជនពិការតើឈ្មោះដែលកំពុងរកស៊ីជាមួយថៃមានគិតដល់ចំណុចហ្នឹងទេថាទឹកលុយនេះឯងហុចទៅឲ្យគេនេះគេយកទៅទិញកាភ្លើងមកបាញ់ក្បាលសាច់ញាតិនេះឯងជាជនជាតិខ្មែរនេះអ្នកមិនបានគិតទេខ្ញុំអត់ថាអ្នកឯងរកស៊ីខុសច្បាប់ទេខ្ញុំថាអ្នកឯងរកស៊ីត្រូវបាទខ្ញុំថាអ្នកឯងរកស៊ីត្រូវតែមិនត្រូវរកពីព្រោះកលៈទេសៈនេះព្រោះតែលុយអ្នកឯងថោកទាបផ្លិចជាតិកំណើតខ្មែរគ្នាឯងដែលត្រូវគេសម្លាប់ត្រូវគេបំផ្លាញប្រទេសជាតិដែលត្រូវគេបំផ្លាញអ្នកឯងអត់ឈឺចាប់ណាដូចស្អីអុកញ៉ាស្អីសុផាន់រិទ្ធហៅស្រីទូចអីនេះណាដូចលោកមេងណាដូចណាឈ្មោះស្អីប្រហែលអ្នកទៀតនេះណាឈ្មោះអ៊ីស្អីនេះមើលរបស់ខ្ញុំមិនឃើញណាឈ្មោះអៀងផល្លានេះណាអៀងផល្លាសិតតែពួកអ្នកនាំរកស៊ីតំណែងមកពីហ្នឹងហើយមិនមែនប៉ុណ្ណឹងទេច្រើនជាងទៀតតែខ្ញុំបញ្ចេញដំបងប៉ុណ្ណឹងសិនមកវគ្គហ្នឹងសិនហើយខ្ញុំនឹងធ្វើចលនាបន្តទៀតដើម្បីធ្វើយ៉ាងណាកាត់បន្ថយឲ្យបាននៅទៀតហើយអង្វរពួកគាត់ឲ្យគាត់មានការពិចារណាថាឲ្យឈប់រកស៊ីជាមួយថៃយើងខាងក្នុងរួមគ្នាធ្វើពាក្យឯកាប្រជាជនយើងបដូរផ្ដាច់ធ្វើពាក្យឯកាមិនប្រើទេតំណែងថៃលទ្ធផលថៃណាអ្នកឯងនាំមកអ្នកឯងឲ្យមានគិតការឈឺចាប់របស់កងទ័ពរបស់ប្រជាជនណាសួរថាកំណត់អ្នកឯងកើតមកមានឈ្មោះជាខ្មែរឬក៏ជាឆ្កែមើលអ្នកឯងដែលកំពុងតែរកស៊ីជាមួយថៃនោះ
còn mong tại nôm tầm nên chỉ môi thay máu nó kiểm số thay này anh chỉ cái đi coi chia mình nước bao này anh chia mình nước này ai mà cô men khu ba chỉ cái thế này ai việc ban đôi chỉ sắp đây để chán đây mình con cầm nát luôn anh này anh chỉ sắp đây để chán ăn con cầm nát luôn anh này anh chỉ chun thâu việc mình xong cao máu chỉ khai mình xong luôn nó đây khai thế nhưng mình trong này dây ai lớp vì nắng đấy nhưng con tại trong ai này anh chúc cái mà tiếp tận thâu việc nó tới hai nè cùng vô tha và hất thay cho công môn thay slap món sách và có bị thay máu sắp ta lọ khi ông chưa có bò năng thế khi ông không chưa bao giờ say sợ thế khi ông ban đăng vì mà sao mấy nhỉ cái ban là xe cái ban prap khi ông tăng vì dục manh khi ông tha khi ông mò đấy chẳng mơ sai lấy ở vậy là kia để dây prap dục manh cứ đốt ngay đằng chân thì tha cái ban tiêm lối tặng bách xem đẹp tục tinh mà tay co bò được hay anh ấy kia dây prap tại khi ông cháu tha cái tinh ban này khi ông con tại ngó tha là bài cá tranh máu mình toàn ban lắp pho lấy phong cái tha nắng ngày nắng cái chuột nó khơi pi đôi sai sập 4 táo nè sập sạch lúc mốc mình tia mon chúc rồi cung mon các bao tia các bao mon ai hô hai hất ấy chẳng thế chớ nè tay cái đã là bài ca máu tha ọt miền chiết kim thế à lấy nữa khi trong sông tinh nhà nó ngạo cái con trai mình tây co bò đang xì đằng ba tinh ai phụ mình tây co bò đang xì mong nhưng thử cắt mới sông bay thật thử cay non trôi nó ở đây hiện xì ở đang thế thử cay nó mà sách class C nó máu ở đây hiện xì ở đang thế nó cái từ xì hang Japan cái từ xì hang là rốc à mà hộp ê chai nó mà hộp đây cái đạn bà rót cái đạn ấy kỳ mì nó kia đá xí thế cái đăng luôn nhưng cách mở sông bay tập xanh pol cái hiên ban sầm lập dương đây hướng ấy kia mình hiên và cọp ảnh nấc nóng nắng hay ấy là bài ca tranh máu trong trời là o đằng đó chân bằng nhóm sông mỏng bó thà là nấp nhóm mà nấp chia chôn dương thà mình tay co bò trong ọt miền chấm nưa sông bay tập bắt là say sọ thì phố quát nứt sana chỉ môi nhầm ong năng khen năng môi na có cái score đây kiếm xong ở khang cả sung sạc bị ba đại chia đại miên này mà sân bị sao năng đáy dốt sầm nát tập ong năng tới bị nứt rư có ác vì chia sạc pastor miên là năng bị nứt rư còn nơi tây nam miên là năng bị nứt nhom sốc chất trận này lối ở man mơn rồi lá cả trong thơ đây đàm bay ca phía chỉ vất và chia chôn nhom mà tây năng rồi bà dương mình dốt tới bị nứt ở việc khơi so máy dương chưa lơ ta mà tay co bò năng kể thả năng là ọt luôn nạ tê và chia chôn khai à dụng mà pay sam sắp năm mình ton thế tập nôm của em anh ấy mà hari nu nè chưa bánh bật tê còn ngày này là để keng ngọc của miền đây dương mạch đang bảo đại mình ra tụi mình nào cái tay vô ta lôi cái mình ta đang thưa ca nghe sấy mà năm thì cho tập trôi năm hay năng pe chúng không kéo vì năng kia bên đây thưa ca bình cả thì thế thế nhóm ọt miên kiểu nưa tôm bay tay bàn tách vì phố bên nhóm đăng po miên bị dục và lầm lang khi nhóm ban cất nó không chấp than nằm tranh ngặt phò nằm mền ở lời ní nhóm toàn ọt chặt tế nhóm xóm ai cái xuông sạc bị bà sờ nôm po tới cái xuông sạc bà do sầm nát đang tay bị nứt rư bảo ai nhóm xóm do tại khang pastor rư của ai tới tây nam xây bị nứt đảm bay róc xa được thiết lôi vào bán nhóm thứ đây nhóm phải chia chun nhóm co ọt miên lôi đôi bàn tay gì tay đảm bay ca pia sốc mà là pia phải chia chun nhóm sốc chất lép băng và man mơn là cả trong thơ đây đảm bay ở tranh lát pho máu miền phiếp cọ đánh nắng cứ dương chưa trẻ dương ai hả phải chia chun dương phở bẻ bà này lời đấy mong đấy khi mà mình chưa thể mong này chưa thể vì phố kế chắc tốt dương chưa sắp tới hướng ấy cái ắt đã trong máu hay dương mưa tới là o đằng lớn cối cái thà pôn cục và cục tới dương còn thà ấy là phòng khán kia chùm niếng cái thà cục ấy dương là thà cục mấy dương tôi phải chăng cái mấy bà dương phải chăng đấy rồi cái thà cục tới cái thà bằng pôn cục còn tay này rương đại quân ở phía này là vì ngày tiết tranh máu là phá lọ cho ọt miền bẹt còn đây không đăng muốn tiết cái tranh vì ngày tiết tranh là bài ca cái tiêm hay là bài ca nó nói này tranh là bài ca nó táo ai kể đấy giống trong ao cái lấy sẽ ban ai kể đấy cái do nó tới bị nứt nhưng ọt miền chấm nưa xong bây giờ bản tích luôn đó trong bàn tha bờ ai trong sông tới khang rít ở pha bị bà người ta bất sách có mà bị thay tay mà đón tay làm mấy ai bị chóc anh ha nè cái xuông của đây chỉ cam cái đôi chỉ cưới cu vì cha nè ta chồng nốt pôn pia sách có nó bảo man bà riêng thấm ta có bách cả bóc tế bóc trao đây nè làm mấy ca pia sọc phiếp sọc mà phiếp phải giúp chỉ bất phải chế chôn dưới ai cái xong bất ban thế vì bố nhất bất lại chơi hỏi tại sách class C sách có chồng nó luôn nặng kháng nó như bật mà chắc là nó sầm kháng
សំខាន់ណាខ្ញុំគិតថាគួរពិចារណាបិទគឺល្អបាទបិទគឺល្អពួកយើងឈប់មន្ទិលហើយយើងឈប់បារម្ភហើយពេលតែបិទហើយបើថាឃើញគឺចាប់ដាក់គុកតែម្ដងណាចាប់ដាក់គុកតែម្ដងអ្នកនាំមកបាទហើយនេះមិនមែននិយាយតែខាងថៃទេខាងប្រទេសវៀតណាមក៏ចឹងដែរបើសិនជានាំមកមានការពិនិត្យមានគីមីមានបន្លែគីមីមានសាច់អីគីមីអីហ្នឹងយើងត្រូវតែគិតដែរយើងមើលទាំងអស់មិនមែនមើលថាសំដៅលើតែថៃប៉ុន្តែចំពោះមុខយើងផ្ដោតទៅលើថៃខ្លាំងណាយើងសូមអង្វរថាធ្វើម៉េចឲ្យគិតប្រជាជនអស់លោកឯងស្អីក៏ល្អស្អីក៏ល្អតែលោកឯងហ៊ានស៊ីដែរមហូបទាំងអស់ហ្នឹងលោកឯងសាច់ក្លាសេហ្នឹងលោកឯងហ៊ានស៊ីដែរឲ្យប្រពន្ធកូនលោកឯងស៊ីដែរណាប្រធានកបបហ្នឹងហ៊ានស៊ីដែរណាតកែគេនាំមកគេហ៊ានស៊ីទេណាហើយលោកឯងថាល្អខ្ញុំអត់ចោទថាលោកឯងយកលុយគេទេតែខ្ញុំអត់ជឿលើរបាយការណ៍លោកឯងខ្ញុំនិយាយតែប៉ុណ្ណឹងខ្ញុំទាមទារឲ្យមានការយកទៅពិសោធន៍នៅកន្លែងឯករាជ្យណាមួយបើរកឃើញថានេះខ្ញុំសុំឲ្យថ្នាក់លើដាក់វិន័យលោកឯងហ្មងបាទយើងទៅខົບខិតគ្នាមកចាញ់អញ្ចឹងមិនកើតហើយអ្នកនាំមកក៏អញ្ចឹងដែរឲ្យមានខួរក្បាលជាមនុស្សផងណាកុំធ្វើថោកទាបអត់មានមើលការឈឺចាប់របស់ប្រជាជនរបស់ប្រទេសជិតខាងដែលប្រទេសជិតខាងមើងងាយធ្វើបាបគេឌីលសិនអ្នកសុំទានមកប្រទេសហើយនៅតែធ្វើអញ្ចឹងទៀតយើងរួមគ្នាបងប្អូនពាក់ឯកាកុំហូបឥឡូវម៉ោងនេះណាបងប្អូនអាសាច់បកកនាំមកពីថៃហ្នឹងក៏ឥឡូវនេះគេមានសាច់បកកនេះមួយទៀតណាចយោអានេះចយោហ្នឹងខ្មែរថៃគេដាក់សថៃចឹងណាពេលគេនាំមកគេយកមកបកមកបិទដាក់ចយោខៀវអសរខ្មែរវិញណាគេដាក់ចឹងវិញអាហ្នឹងបោះស្អីយាយផល្លានោះបោះយាយផល្លានោះឈ្មោះអៀងផល្លាអូនណាអៀងផល្លាអូនណាគេខ្លែងគ្រប់រូបភាពពួកប្រជាជនយើងធ្វើពាក្យឯកាបានល្អប៉ុន្តែពួកនោះក្រឹងប្រឹងខ្លែងភេទដើម្បីបំផ្លែងទៅជាថាបោះខ្មែរបោះប្រទេសនេះបោះប្រទេសនោះបាទអាហ្នឹងអត់ទេបាទអត់ទេខ្ញុំអត់ទទួលយកទេរបាយការណ៍កបបអីមកចោទថាមកថាអាហ្នឹងល្អត្រឹមត្រូវអីនេះងាប់ហើយនាំមកឲ្យមានការត្រួតពិនិត្យផងហ្នឹងនេះទៅត្រួតពិនិត្យដោយសារយើងស្រែកតាម Facebook ហ្នឹងបានចុះទៅទាំងមូម៉ៅទៀតអត់ពេញចិត្តយើងទេថាយើងនឹងទៅវាយឆ្នាំងបាយគេរាល់ថ្ងៃគេរស់អាហ្នឹងគេធ្វើអ្នកមានហឺហាបាទផឹកស្រាថ្លៃស្រីចិញ្ចឹមស្រីអីមកកោកគេអត់មកឈឺក្បាលជាមួយយើងទេហើយតែយើងទៅឆ្កឹះអាហ្នឹងទៅគេក្តៅក្រហាយគេមិនចង់ធ្វើការផងថ្ងៃហ្នឹងគេទៅទាំងទើសទាល់បាទចឹងយើងធ្វើម៉េចរួមគ្នាបងប្អូនបន្តពាក្យឯកាទៀតយើងអត់ត្រូវការយកលុយទៅឲ្យថៃទេហើយប្រាប់ពួកអាថោកទៀតមានថោកទៀតដែលកំពុងរស់ស៊ីជាមួយថៃនេះសូមឲ្យពួកឯងឲ្យពិចារណាមើលឡើងវិញថាខ្មែរជួយចាប់ប៉ុណ្ណាតែគេប្រមាថគេសម្លាប់គេឈ្លានពានណាគេធ្វើបាបយើងខ្លាំងណាស់ហេតុអីពួកឯងមិនឈឺចាប់ណាពួកឯងមានខួរក្បាលជាងខ្មែរទេណាពួកឯងសត្វឬក៏មនុស្សដែលយកលុយទៅឲ្យគេទាំងលៀនចឹងខ្ញុំនិយាយរឿងហ្នឹងគឺខ្ញុំនិយាយប៉ុណ្ណឹងឲ្យធូរទ្រូងពួកខ្ញុំបារម្ភពីអនាគតប្រជាជនយើងប្រទេសជាតិយើងបើមានមនុស្សថោកទាបដោយពួកមួយឈ្មោះអស់ហ្នឹងឈ្មោះអស់ហ្នឹងតើយើងសង្ឃឹមអីខ្ញុំអត់ជឿទេរបាយការណ៍ចេញមកយ៉ាងម៉េចក៏ដោយខ្ញុំត្រូវការអ្នកឯករាជ្យជាពិសេសយ៉ាងហោចណាស់បានក្រសួងសុខាភិបាលឬក៏វិទ្យាស្ថាន Pasteur ឬក៏ប្រទេសណាមួយដែលគេអាចធ្វើពិសោធន៍អាហ្នឹងបានខ្ញុំយកសំណាក់ហ្នឹងទៅពិសោធន៍ខ្ញុំសុខចិត្តចេញលុយអស់ប្រហែលម៉ឺនខ្ញុំចេញដែរយើងអស់លុយមែនប៉ុន្តែយើងជួយការពារអាយុជីវិតប្រជាជនយើងប្រទេសជាតិមួយការពារខ្លួនការពារជាតិបានរឹងមាំតលតែប្រជាជននឹងមានសុខុមាលភាពរឹងមាំកាយសម្បទាមាំមួនសុខភាពល្អបើសុខភាពយើងទ្រុឌទ្រោមមេរោគយាយីយើងមិនអាចការពារទឹកដីយើងបានទេខ្ញុំនិយាយភាសាហ្នឹងដដែលហើយបើពួកអស់លោកឯងមិនឲ្យតម្លៃប្រទេសជាតិខ្លួនឯងមើលឃើញផលប្រយោជន៍ឯងអាត្មាមានកំណត់អាត្មានិយមមើលឃើញផលប្រយោជន៍សម្រាប់តែបុគ្គលខ្លួនឯងអ្នកឯងមិនសមកើតមកជាខ្មែរទេបាទអ្នកឯងអត់មានអាណិតទាហានជួមុខយើងដែលបែកបាក់ប្រពន្ធកូនបែកបាក់ក្រុមគ្រួសារទៅដេកយាមនៅក្នុងលេនដ្ឋានហាលខ្យល់ហាលភ្លៀងហាលសន្សើមណាប្រាំរៃនៅក្នុងហ្នឹងអ្នកឯងមានគិតទេព្រោះតែលុយផលប្រយោជន៍ផ្ទាល់ខ្លួនប៉ុណ្ណឹងខ្ញុំមិនត្រូវការលើកកសើអ្នកឯងងាយអង្គញ៉ាវឲ្យខ្ញុំហៅពួកអាចមិនអាចពួកអាថោកមិនថោក
bàពួកអាថោកទៀតbịថោកទៀតរស់ស៊ីថោកទៀតទៅការពារចោលទៅរស់ស៊ីជាមួយចោលឈ្លានពានខ្ញុំមិនដែលឲ្យតម្លៃពួកវាទេបាទហើយកុំយកអ្នកធំនេះអ្នកធំនោះឲ្យមកអន្តរាគមនិយាយជាមួយខ្ញុំអីខ្ញុំអត់និយាយជាមួយទេខ្ញុំមានតែអង្វរថាឲ្យឈប់ទៅចឹងយប់នេះខ្ញុំសុំឡាយតែប៉ុណ្្នឹងទេឥឡូវនេះយើងរងចាំមើលតំណែងអត់ពុន76តោនហ្នឹងតើគេបងពុនពេលណាគេបងប្រមាណគេអីប្រមាណយើងតាមដានបន្តទៀតតែប៉ុណ្្នឹងឯងមានច្រើនណាស់ដែលពួកខ្មែរមកក្តាប់តូចជាមនុស្សថោកទៀតយកលុយទៅឲ្យថៃទាំងសែនទាំងលានបាទវាពួកមីថោកទៀតអាថោកទៀតអស់នេះវាគ្មានខួរក្បាលជួយចាប់ទេបាទវាគ្មានខួរក្បាលជួយចាប់ទេនាងហ្នឹងប្រពន្ធចុងស្នងការមួយនៅខេត្តណាខ្ញុំជឿថាចង់តែផ្្លាត់មាត់ឮថានៅខេត្តណាដល់មានជ័យហ៎និយាយអស់ចឹងតែហ្មងទៅអាងហើយស្នងការហ្នឹងក៏មិនណែនាំប្រពន្ធទៀតណាខ្លួនឯងកំពុងតែយកខ្លួនទៅពាំងប្រយុទ្ធជាមួយសត្រូវមិនតែឲ្យប្រពន្ធទៅរកស៊ីជាមួយចោលជាមួយសត្រូវណាគេសួរច្រើនណាខេត្តណាខ្ញុំថាខេត្តឧត្តរមានជ័យខ្ញុំមានតែលាក់ឲ្យខ្ញុំ